하이킹 끝나고 무거운 텐트 들고 설치하느라 진이 빠진 적 있나요? 비까지 오면 방수 걱정에 마음까지 불편해지죠. 네이처 하이크 텐트는 이런 불편을 줄여주는 든든한 선택이에요. 30D 폴리에스터와 나일론 소재로 만들어져 가볍지만 튼튼하고 바닥과 외부 모두 2000에서 3000mm 방수 인덱스를 갖춰 비오는 날에도 안심할 수 있습니다. 원룸 원홀 구조라 설치도 간단해 힘든 하루를 마치고 빠르게 휴식을 취할 수 있죠. 게다가 2인용 크기라 혼자 쓰면 넉넉하고들이 사용해도 불편함이 적습니다. 불필요한 무게와 복잡한 설치에서 벗어나고 싶다면이 텐트 하나로 하이킹의 즐거움이 훨씬 가벼워집니다. 캠핑장에서 텐트 치느라 땀 뻘뻘 흘린 경험 다들 한 번쯤 있으실 거예요. 설치가 오래 걸리면 즐거운 시간도 줄어들고 갑작스러운 비까지 만나면 방수 걱정에 불편해지죠. 그런데요, 팔명 완전 자동 팝업 텐트라면 이런 고민이 사라집니다. 손으로 던지기만 해도 순식간에 펼쳐져 설치 시간이 거의 필요 없고 최대 8명까지 들어갈 수 있는 넉넉한 공간 덕분에 가족이나 친구들과 함께 써도 여유로워요. 소재는 인공 섬유와 201T 폴리에스터 직물이라 내구성이 뛰어나고 방수 성능까지 갖춰 비 오는 날에도 안심할 수 있습니다. 캠핑을 더 간단하고 편하게 즐기고 싶다면이 자동 팝업 텐트만큼 든든한 선택은 없을 거예요. 캠핑장에 도착했는데 텐트 설치가 복잡해서 시간을 허비한 적 한 번쯤 있으시죠? 설치가 어렵다 보면 즐거움보다 피곤함이 먼저 찾아오곤 합니다. 캠프빌리지 우노스는 이런 고민을 덜어주는 원터치 이지 셋업 텐트예요. 버튼 하나로 빠르게 설치되니 초보자도 당황할 일 없이 바로 캠핑을 즐길 수 있습니다. 소재는 201T 폴리에스터 섬유라 튼튼하면서도 가볍고 이동과 보관이 수월한 점도 큰 장점이에요. 3에서 5명이 함께 사용할 수 있는 넉넉한 공간이 마련돼 가족이나 친구들과도 쾌적하게 쓸 수 있죠. 게다가 심실링 처리까지 되어 있어 비 오는 날에도 방수 걱정을 덜 수 있습니다. 설치 스트레스 없이 캠핑의 즐거움만 누리고 싶다면 캠프빌리지 우노스가 딱 맞는 선택입니다.